చికెన్ పలావ్ రెసిపీ తయారు చేయ విధానం కావాల్సిన పదార్థాలు చూద్దామండి. చికెన్ 1 kg, రైస్ 1 kg, కొత్తిమీర, పుదీనా, ఉల్లిపాయలు, ఎండు కొబ్బరి, పచ్చిమిర్చి, అల్లం పేస్ట్, మరాఠీ మొగ్గ, షాజీరా, దాల్చిన చెక్క, లవంగ, యాలకులు, ఆకు, ఉప్పు, కారం, గరం మసాలా, బిర్యానీ మసాలా అండి. ముందుగా మనం ఉల్లిపాయలు, ఎండు కొబ్బరి, పచ్చిమిర్చి, కొత్తిమీర, పుదీనా పేస్ట్ చేసుకోవాలండి. ఎండు కొబ్బరి, ఆనియన్స్, పచ్చిమిర్చి, పుదీనా, కొత్తిమీర ఈ 5 కలిపి మనం పేస్ట్ చేసుకోవాలండి. చూడండి, ఈ 5 కలిపి మనం పేస్ట్ చేసుకోవాలి. మనం మిక్సీ పట్టుకున్నాం కదా, ఇప్పుడు తయారు చేయ విధానం చూద్దామండి. ముందు గ్యాస్ వెలిగించుకొని బౌల్ పెట్టుకోవాలి. తగినంత ఆయిల్ వేసుకోవాలండి. వేడెక్కాక తగినంత ఆయిల్ వేసుకోవాలి. 4 పావులు వేసుకుంటున్నానండి నేను. ఆయిల్ వేడెక్కాక మనం ముందుగా చూపించిన మసాలా దినుసులు ఉన్నాయి కదండి, ఆకు, షాజీరా, మరాఠీ మొగ్గ, దాల్చిన చెక్క, లవంగ, ఇవన్నీ వేసేసుకోవాలి. ఇందాక నేను చూపించిన బిర్యానీ మసాలా ఉంది కదండి, ఇవన్నీ కలిపి వేయించుకొని నేను పౌడర్ చేసుకున్నాను. అవి వేగాక మనం ముందుగా పట్టుకున్న పేస్ట్ ఉంది కదండి, ఆ పేస్ట్ని యాడ్ చేసుకోవాలి. అది వేడెక్కాక అది బాగా కలుపుకున్న తర్వాత ఆయిల్ అనేది పైకి రావాలండి. చిటికెడు పసుపు తగినంత అండి, కొంచెం బాగా కలుపుకున్న తర్వాత అల్లం పేస్ట్ వేసుకోవాలి. ఇవి రెండు బాగా వేగాక మనం ముందుగా కడిగి పెట్టుకున్న చికెన్ ఉంది కదండి, ఆ చికెన్ని యాడ్ చేసుకోవాలి. బాగా కలుపుకొని ఒక 2-3 మినిట్స్ ఆగాక కొంచెం ఉడకనివ్వాలి. 2-3 మినిట్స్. బాగా కలుపుకొని ఒక 2-3 నిమిషాల పాటు బాగా ఉడకనివ్వాలి. ఇలా మనం ఒక మూత పెట్టుకోవాలి. తర్వాత మనం ముందుగా బియ్యం కడిగి పెట్టుకుందామండి. చికెన్ ఉడికేలోపు ఇదిగో నేను బియ్యం కడిగి పెట్టుకున్నాను ఆల్రెడీ. ఇప్పుడు రైస్ చూద్దాం. ఇదిగో చూడండి, వాటర్ వస్తుంది కదా, అది కొంచెం వేగాలి. ఇంకొక 5 నిమిషాలు 10 నిమిషాలు ఉడకబెట్టుకుందామండి చికెన్. చాలా బాగుంటుందండి చికెన్ పలావ్. మీరు ఒకసారి ట్రై చేయండి కంపల్సరీ, చాలా బాగుంటుంది. ఇప్పుడు ఇంకొంచెం 5 నిమిషాలు ఉడకబెట్టిన తర్వాత ఇలా ఇదిగో కొంచెం ఆయిల్ అనేది, మనకి వాటర్ అనేది వెళ్ళిపోయి ఆయిల్ కనిపిస్తుంది కదా, ఇప్పుడు మనం
ఉప్పు యాడ్ చేసుకుందాం. ఉప్పు తగినంత, కారం తగినంత, మసాలా గరం మసాలా అండి తగినంత. నేను చెప్పాను కదా బిర్యానీ మసాలా అని తగినంత. చాలా బాగుంటుందండి అది యాడ్ చేసుకుంటే. కొత్తిమీర పుదీనా కూడా యాడ్ చేసుకొని బాగా కలుపుకోవాలి. ఇలా కలుపుకున్న తర్వాత ఒక 1 మినిట్ ఉంచి మనం రైస్ ఉంది కదా, రైస్ యాడ్ చేసుకోవాలి. ఇక చూసారు కదండి, మనం నానబెట్టిన బియ్యం యాడ్ చేసుకోవాలి. రైస్ యాడ్ చేసుకున్న తర్వాత బాగా కలపాలి ఒకసారి. వాటర్ ఉంటుంది కదండి, ఆ వాటర్ మీరు ఎలా తీసుకోవాలంటే, మనం తీసుకున్న బియ్యం ఉంటుంది కదండి, బౌల్ ఏదైనా సంథింగ్ గ్లాస్ కానీ అలా ఆ గ్లాస్కి ఒక గ్లాస్కి 2 గ్లాసులు వాటర్ లెక్క తీసుకోవాలి. నేను అలాగే తీసుకున్నానండి. ఇదంతా బాగా కలుపుకున్న తర్వాత మనం వాటర్ యాడ్ చేసుకోవాలండి తగినన్ని. నేను 1 కేజీకి కదండి, నాకు 4 గ్లాసులు రైస్ వచ్చింది కాబట్టి నేను 8 గ్లాసుల వాటర్ వేసుకున్నాను. మీరు అలాగే వేసుకోండి, తీసుకునే దాన్ని బట్టి ఉంటుందండి. 2 గ్లాస్కి 4 గ్లాస్ అలా అన్నమాట. బాగా కలుపుకున్న తర్వాత ఒక 5-10 నిమిషాలు బాగా ఉడకనివ్వాలి. మూత పెట్టుకుందామండి. ఒక 10 నిమిషాలు ఆగాక మళ్ళీ చూద్దాం. అన్నం వేడెక్కిందండి, బాగా కలుపుకోవాలి. చూడండి వేడెక్కింది కదా, చాలా బాగుంటుందండి చికెన్ పలావ్ రెసిపీ. ఇదిగో బాగా వేడెక్కింది కదండి, ఇలా బాగా ఉడకనివ్వాలి. వాటర్ మొత్తం పోయే వరకు రైస్ని బాగా ఉడకనివ్వాలి. ఇంకా ఒక 15 మినిట్స్ పట్టిద్దండి. ఇంకా ఒక 15 మినిట్స్ వరకు ఇదిగో చూడండి, ఫైనల్గా అసలు బాగా గుంజుకుంది కదా. ఫైనల్గా కొత్తిమీర వేసుకొని మనం గార్నిష్ చేసుకోవాలి. ఇలా ఫైనల్లీ చికెన్ పలావ్ రెసిపీ రెడీ అయిందండి. చూడండి, చాలా బాగుంటుందండి. మీరు తప్పకుండా ట్రై చేయండి. ఈ రెసిపీ చాలా బాగుంటుంది, చాలా ఈజీ అండి. నా వీడియో కనుక మీకు నచ్చినట్లయితే సబ్స్క్రైబ్ చేసుకొని లైక్ చేయండి. థ్యాంక్ యూ అండి. థ్యాంక్ యూ సో మచ్.